ครับกับผมเดฟฟินสกี้ตอนนี้เราอยู่ในเกม Far Cry 6 Pack Special ที่เราจะมาลุยกับ Yaren Story ต่อนะครับไม่ต้องแพ้ไม่ต้องอะไรไปเลย If my farmers are happy, I'm happy and we will keep helping Libertad โอ้โหถ้าชาวเมืองเราแฮปปี้ฉันก็แฮปปี้ไม่ใช่ชาวนาของฉันแฮปปี้ฉันก็แฮปปี้ฉันก็ช่วยงานได้โอเคเขาก็ได้สปอตด้วยวะไอ้เหี้ยน่ากลัวเกินไปแล้วไอ้เหี้ยมานี่นะจ๊ะนอนลงไปโอเคโดของเราเหมือนมิจฉาชีพไปดอกGuerrilla! Tendra says you could use a hand? Si, it's my fighting rooster. A guy of Magnifico. It's not safe for him to be around. The soldados keep threatening to kill him. Go in my shed and take him away. Give him a safe home. Mm-hmm. That's it? Okay, no, no, no. Time to visit. Then. Check the trade for chicken.Señora Toca, I helped the people at Arese Farm. They seem happier now that their rooster will have a new owner. That is what was bothering him. Some people have tiny problems and think it's the end of the world. It is what it is. True. It is what it is. ก็กูใช้เครื่องหมายตกใจกันนะSome more intel for you. What can you tell me? There's an airdrop coming in, Guerrilla. If you want to grab it before the army does, you're going to have to move fast. Thank you. Thank you. Okay. Wow. Oh, win ก็ได้เฮียใกล้ๆโทรหาเซนโยร่าโตกาอันนี้กลายเป็นคนทรยศเฉยเซนโยร่าโตกา I have some bad news about the Hinojosa farm. The soldados executed the people here. Another couple of them, two guerrillas. That's probably their boys. Coño. Their boys loves bragging about being guerrillas. They were drawing too much attention to their parents. โดนจูงมือชิงชันWhat should I do? ควรทำยังไง Nothing. I'll send someone.This is not the first family the soldados executed. I promise you that. Hola, perrito. Go.งานแสงอาทิตย์ด้วยเอาดิไอ้เหี้ยแต่กูเข้ายังไงก่อนอ
burn off. Job. แป้งไหนวะอ๋อนุ่มตรงไปเลยทำไมมีข้างหลังกูอ่ะเอ้ามีข้างหลังกูด้วยเหรอไอสัตว์เพิ่งเห็นกูว่าทำไมมันมีข้างหน้าข้างหลังโซ่โอเคล้อเอาสะพานนี้มาดีนะไม่ถืออาวุธโซ่Looks like this farm has a pest problem. Why are you helping terrorists? Answer me! I am not helping you at all. Get over here. Yo sabía que alguien iba a venir. Oh, con Toby. That hijo de puta found the Libertad Field Hospital. The one I'm hiding in my house. Did he call it in? No. I don't think so. Is there anything else you need? Me? No. จากคนของเราไปหมดอาเมนองโกอ๋อเนี่ยนะคลินิกเถื่อนโอ้บ้านนี้ไม่มีอะไรให้เป็นเถื่อนหรือว่าแบบรับเลยหยอกน่ามากว่าหายเจ๊ดเจ๊มาจะไปไหนวะขับเรือเลยเอ้าไปไงวะอ๋อโอเคอย่างช้าเรือประมงนะมึงเฮ้ยเควสนี้ก็ล่อไป10นาทีแล้วไอ้เหี้ยเดินไปเดินมาเอ้าแม่งฝั่งนู้นอีกหายขึ้นผิดฝั่ง
มีสะพานอยู่โอ้ดีสะพานใกล้ๆนะลงมาอะไรไว้นะไม่เป็นไม่น่าใจเริ่มเหนื่อยเริ่มเหนื่อยยานของคุณอาหารถึงสปอตนี่ขนาดไม่ได้ถือปืนนะเนี่ยไอ้เยวินช้าลงอย่างเห็นได้ชัดนะand that electricity is too dangerous for me. Will you go unplug those wires? Si, let me help. You help me with this, then I'll help Libertad. Okay, job. Oh.โอ้กูจะแตกก่อนพี่ดอกยังไงดีวะนะมันต้องมีชุดกันไฟฟ้าป่ะไฟดิฟเฟนไอ้สัตว์แล้วนะแท็กนี้ไปนี่มีอัตเตอร์เช็คดาวโอ้โหดยุบไม่มีฟาลิสิตแต่อัตเตอร์สไลดิ้งไม่มีไม่มีเอาวะเอ้าเมื่อกี้ได้แล้วนะไอ้เหี้ยเฮ้ยอีดอกทำไมกูไม่ปิดน้ำก่อนโอ้โหเออเฟกี้อะไรเนี่ยโอ้กูจะแตกให้มันอยู่แบบสูงกว่าอ๋อโอเคตกกับอ๋อคุณคีนาเพิ่งอยู่บนนี้ Seems so Seems so Nope Nope She just kept thinking That sounds like her Listen Since that was easy Why don't you come to my farm I could use a hand with something It will only take 5 minutes Will do, Senora Toca You do.เอ้ยดูของในบ้านก่อนโอ้ประตูที่แม่ไม่เป็นประตูอ่ะนี่เหรอกลับไปเนี่ยเหรอใกล้ๆเลยนี่ว่ะโอเ
โกนไม่ทันพุ่งเร็วหน่อยไอ้แซดหน้าทิ่มเลยมึงขึ้นไกลแค่ไปเลยฮัสแมทสูแล้วก็กลับมาหมู่บ้านเปิดทีวีไอ้ลุงนี่วะไมค์ go hide in the ceiling ซ่อนบนเบ็ดอ่ะ what vamos go in the ceiling ขึ้นไปบนเบ็ดานside and make sure no one interrupts us. ตรงนั้นมีของ5ตัว One of them. Hola. Soy Sargento Sabón. I think it's time to clean up this municipality.โชคดีละกันรีบไปตันเออตอนแล้วIs this municipality? Okay, that's what I'm talking about. I need information on any new guerrilla that's been come through here. The name Danny, ring a bell? Where are the guerrilla captains? I don't know. I want to see my daughter. Where is she? She's safe for the time being. How much do you have to pay me? Just drive me. Tell me where the guerrilla is here at the hospital. I don't know.ก็เลยได้ฟังใกล้ๆนี่ Tell the truth and she'll be alive. Lance,
It's a farm. But which one? That ain't easy. Farm in here. I talked with one of your farmers today. He didn't want to talk. Then, we played rock and roll. The last thing he said was, Toka is working with Libertad. Then I said, he only lasted one round. Not long can make it. Tell me what you know about Libertad. I confiscated his farm in the name of Yara. Señor Juan Torena put Libertad before his own country. Juan Torena. Juan Torena. Don't make the same mistake. Tell me what you know about Libertad. He's lying. He's a banana in his brain. Señora Toca, you will die, and then your daughter will die. Talk. I don't know what he's doing. Do you have banana? What? It's banana? Go find out what's happening. Moving to a higher ground! ออกมาสิแล้วในจริงมึงก็ออกมาช่วยเจก่อนโอ้โห300กว่าเมตรไม่มีไม้ให้กูเลยน่ารักชิบหายสกายแค่เดินนี้ก็ได้ขี่มาได้นะสะพานนี้ว่าแม่งตัดทางไปได้ครึ่งหนึ่งทาเลยอักอักมาเมียครบป่ะไม่ครบหรอก We got a medic 4ตัวไม่ครบขาดอีกตัวหนึ่งสบายโอเค
You saved me. จ้ะแม่มึงให้มึงมาช่วยหน่อยไหมให้กูมาช่วยมึงเนี่ยเราไม่อยู่แล้ว Your mother is worried about you. I will. I promise.Hello? I want to thank you for saving my daughter. No problem, señor. No problem. Me and my farmers are going to help Libertad from now on. I can promise you that. Gracias. Gracias. We also have a gift for you. Come by my farm when you can. มาที่ฟาร์มของฉันฟาร์มเจ๊อยู่ไหนวะนี่ป่ะที่เที่ยวCome here Señora Toca I heard from Gloria Gracias for everything My farmers and I will keep helping guerrillas in this fight We appreciate everything you and the other farmers do for us ที่คุณ Seems like you kids do now Let's see how long that lastsนี่เหรอให้กูแค่เนี้ยเทคมาสเตอร์ว่ะเชียร์เธอกราสคืออะไรวะรูมเซอร์วิสโอ้ของเยอะจี๊ดไปดูเจอนอกมันลอเรนโซกูตัดทิ้งไปก่อนเออว่ะลืมว่าของไอ้นี่ครบแล้วน่าจะได้จบเป็นนานๆไว้ไงไม่งั้นยิ่งนานยิ่งเยอะDanny, go mess around with the workbench. Yeah. I promise I won't tell anyone. So Juan, why do you trust me with all your creations? I barely know you, Cesare. An instrument crafted by a master must be played by a virtuoso. I have seen the way you play, Danny. You're like Stravinsky on Adderall. You have a gift. Gracias. But...I would rather have a gift for escaping this island. เอ้าก็คือกูต้องซื้อพวกนี้เหรอเอาหวยไอ้สัตว์กูก็ไม่รู้แม่งเอ้ยพวกนั้นมันจะอยู่ในพวกแคมป์ที่ต้องยึดปะกับพวกเฮียนะว่าลืมชื่อพวกแอร์แอนตี้แอร์คราฟเออHello แอนตี้แอร์คราฟใส่พวกสปอร์ตแอนตี้แอร์คราฟหรอก็ไม่หนาวเราเล่นโซ่อีดอกภารกิจยากเก
ครียดเลยวะเอ้าเครียดเลยเชื่อใกล้ๆนี่ว่ะUpdate for you. The airdrop resupply has been diverted to Pike's Bay. Over. Roger that. We'll let the retrieval team know. Come on, Danny. You can get to that drop before they do. มีเพลงให้กูว่าดีจังนะกูก็ปองไปอย่างเดียวไม่ต้องเลี้ยวไม่ต้องเหี้ยอะไรแค่นั้นเองก็น่าจะพอดีป่ะอันนี้ไม่รู้นะตึ้ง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 ถ้าถึงหรือเปล่าวะกูละห่วงแม่งไม่ถึงที่ไหนแม่งจะไม่ถึงเนี่ยไอ้เขียวไม่ถึงมีมาบ่อุ้ยกูต้องวิ่งผ่านเฮียนี่เหรอโอ้โถเว้ยมีม้ามีเฮียอะไรกูไหมเออเรียกได้พอจอดจอดจอดกูรู้แล้วลบเอ Nice choice Thank you จ้าI can still beat them. อันนี้เดี๋ยวค่อยมาโอ้ย Clara, guess who just found where all the coffee is? กาแฟทั้งหมดนะยาร่า It's no joke, Danny. This is where the army forces farmers to give up their harvests or get thrown into the camps. Castillo close range from the prophet and the stars.Look out for flames. What was that? Get good to move. Better watch my step.ไอ้สัตว์ติดเอาขโมยกันมาถึงก่อนแม่งยังไงวะไอ้เหี้ยแม่งมากันเต็มดานี่ you've outdone yourself เย้ถูกกันพาวเดอร์กูอย่างเยอะกูบอกเลยก็ไปนี่ต่อเลยเยี่ยใกล้ๆมันใกล้ๆไงยักษ์วักวับไปด้านหลังได้ดีกว่าไปด้านหลังดีกว่าI'm gonna go to the next one.
นี่ไงTake out that camera. Gotta take out that alarm. หมดปุ๊บว่ะกูกลัวเอาแม่งนี่ว่ะไม่หมดกว่ะน่าจะมีด้านในอีกปะเอาหมดแล้วนี่ครบเอาอีดอกมีทางนี้ก็ไม่บอกกูมีของด้วยนะกลัวลงไปแล้วเจอแมเดินก็ไม่บอกWhat does this unlock? เอ้าก็สตาร์เลดนี้ด้วยจ้ะไม่กูอยากยึดให้ได้แบบให้ได้แบบไม่เห็นตัวจริงๆกูจะไม่รู้ว่าแบบ
ยอดนะฝีมือกูยังไม่ตกอ่ะอุ้ยเฮียตกใจอ๋อถ้ามีไม่มีออสคิวที่เต็มจะหายหมดเออว่าห้องนี้จะเป็นพวกแบบกันพาวเดอร์อะไรพวกนี้นะไฟน่าจะต้องจุดท้ายเลยว่ะต้องเคลียร์นี่ก่อนเราถึงเคลียร์นี่นะน่าจะต้องไปหลังอีกสักกูกลัวตัวนี้แม่งหันแน่แหละจะดีเฮียหลุดพวกเวนี่กูร้องเลยนะหมดยังหมดแล้วนี่ใช่ไหมเหลือค่าเฮียนี่ก็จบละสามสี่ห้านี่มันมีปัญหากับตัวเฮฟวี่สามกับสี่ห้าไม่แน่ใจหกเนี่ยค่าได้เลยหยอกเรียบร้อยสบายใจให้ยะรีบเปิดตัดนัวลาอันนี้เจ็บรีซอร์สิคิวสบายใจโอ้เย่กูโปรเยี่ยมมากมันนิ่งได้เยี่ยมมากมีดีเทลอีกเหรออ๋อปืนรถAnd detail we need. What have you got? Guerrilla got word that soldiers at the checkpoint are just dragging people out of their cars. We even heard of secret executions. Clear it out. Gracias, gracias. Gracias, gracias. Oh, checkpoint, na. Okay. Ibanah, kekai.
เดี๋ยวอันนี้เดี๋ยวค่อยไปนั่นต้องนี่แล้วก็ขึ้นนี้มั้งขอนี้ก่อนแล้วกันใกล้ๆเนี่ยมีรถในกูบอทำไมรถมันสีชมพูวะอีดอกอยู่ไหนวะก็โลดทำไมวะเฮียเร็วซ้ายก็ถึงนี่โอ้โหเบรกก่อนเจ็บพออย่างเดียวกูก็ไม่ว่าหรอกโอ้มีป้อมด้วย Should disable the alarm.ยังจะมีอะไรอีกเนาะโอ้ยมี2ตัวข้างบน2ตัวข้างล่างอีดอกวิ่งชนแตกกูยังไม่ทันยิงแม่งเหี้ยวะตลกตลกครับบางทีโอ้ไม่ปืน This could be useful for meGuerrilla, marking a target on your map. It's an anti-aircraft site. Taking it out will send the army a message. Ooh. Hey, thanks. Hey, thanks. Why am I hearing the sound? What? To me. Hey, King San.ในเนื้อจากกั้วเฉยไหนวะโอเคกำลังต้องการเลยLet's go เฮ้ยกัวโปสัตว์โอ้โหแม่งเน้นขับเร็วหน่อยจ้ะคิดว่ามันขึ้นเอฟให้กูวะอ
ไรวะน่ะ Come hide from me Hostages อันนี้คืออะไรอ่ะ What the fuckทำลายให้กูด้วยโอเคช่างแม่งคอร์ดแอร์คราฟนะเดี๋ยวว่าเที่ยวโอ้เควสอีดอกโอ้โหเควสอย่างเยอะอ๋อแล้วไงโหเข้ายังไงอันนี้ไม่มีช่องหน้ากูกำลังคิดว่ามันต้องมีช่องอยู่วะขอบคุณ You got it นี่จะมาทำวีดีวีไลฟ์ก็ได้พามาถึงนี่ใช่อย่าลนกูช็อกเลยนะแค่50ไม่งอกูไม่หวังออฟฟิเซอร์มันอยู่ไกลแท้เอาเสือกเห็นนี่ I see you, engineer.
คนลงอีกลงไหมไม่ลงอีดอกเปิดที่นี่ก่อนมาไงวะเนี่ย shit special forces เอ้าแล้วมึงลงนี้เลยไอ้เหี้ยออกมาวะWatch your head, Danny.
ฮะอย่าบอกนะกูซ่อมได้เนี่ยขอเหี้ยชั่วโมงแล้วเฮ้ยกดผิดเฮ้ยเพิ่งได้นิดเดียวเองนะอันนี้อินเตอร์เซปโหเรื่องมึงเยอะสัตว์กูบอกเลยเออกลับไปหาฮวนดิคือต้องซื้อปืนใช่ไหมไม่ได้ซื้อซูพรีโมมึงก็ไม่บอกกูให้ซื้อปืนเอ้าเฮียร้อยหนึ่งกูลืมกูเอ้ออันนั้นก็ไปไม่ได้ The fifth resident member ก็ได้เยอะแล้วนะโอเคไม่เป็นไรดูดิอันนี้ลอเรนโซต้องไปตามหาซึ่งกูมากแม่งอยู่ไหน Impress me Danny Upgrade that drive of yours Give you something that really make you sweet oh. When dark ก็เหลือ5อันแล้วนะก็โอเคเอาป่ะ Find the number one Lambo fancy get bedบอกป่ะนี่อ๋อบอกกูอยู่โอ้มึงก็อยู่ซะนู่นใช่เฮ้ยอันนี้คืออันไหนอ๋อสองอันล่าแม่งคือเป็นแบบสเปเชียลซึ่งต้องแยกไปเลยนะยามีแม่งก็อยู่ตรงนี้ป่ะเอออีดอกกวนตีนละไอ้แต่ละอันนี่เดี๋ยวพาร์ทหน้ามาโหเนื้อเรื่องหลักแม่งก็เยอะนะเอาจริงเฮ้ยอันนี้ได้พันหนึ่งไว้มาลุยอันนี้แล้วกันของยอนรอนโอเคงั้นเดี๋ยวไปเจอใหม่พาร์ทหน้าครับมีเรื่องอะไรสับไลค์ก็แชร์ด้วยสำหรับนี้ขอตัวลาไปก่อนแล้วเจอใหม่ซีเลยนะเดี๋ยวพรุ่งนี้เดี๋ยวผมไปทำแยกไปเลยดีกว่าทำแบบแยกไปเลยมันไม่ค่อยมีอะไรก็รู้อยู่ว่าผมจะเป็นยังไงเนาะเน้นแบบพวกยารันสตอรี่กับเนื้อเรื่องหลักดีกว่าพวกแดงๆนี่เดี๋ยวผมไปเก็บเอาไว้กับพวกเนี้ยเออแค่นะเจอไหมสิวเลยเถอะ